সুযোগে দুর্যোগে টিকি রইয়ে, ঠিক নে বেঠিক? আর বউত কেউ উত্তর দিয়া, আর হতদিন গাত ভুতুর গলি তায়। তফসির মাহফিলে নয়, ওয়াজ মাহফিলে নয়, সুযোগ বুঝি অয় দে। আঁরার কিন্তু সুযোগর দরকার নাই। সুন্নি অলর মাহফিল বাধা দিবার আরাম আল্লাহর পৃথিবীত কেউত্তে নাই। ঠিক না বেঠিক? আঁরা হনো সরকারর সুযোগ বুঝি মাহফিল ন গরি। হনো সরকারর সুযোগ বুঝি আঁরা মাহফিল ন গরি। আঁরা আল্লাহ রসুলর তারিফ গরি, ইয়ান বাধা দিবার আরাম আল্লাহর জমিনত কেউত্তে নাই। আর কে ওয়াজ গরিবো দে, তফসির গরিবো দে, সরকার ক্ষমতাত থাকিলি, সরকার গেলে গই, তো তফসির যাগই, তো যাগই। ঠিক নাই? উদা হল্লা আসার অদ মরিবার আগদি। জীবনে ক্ষমতা চোখে দেখতি ন। অলি আল্লাহর বদদোয়ায় জাহান্নামত যাবে। দুরূদ শরীফ পড়ো। সালাতুন ইয়া সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। অনরা যে যেভাবে শান্তি লাগে এভাবে বইয়ুন। দোজানো বইয়ুন ফরিবো এন কথা ন। মাহফিল তো বেশিক্ষণ বইয়ুন ফরিবো। চারটা ফারি বইয়ুন, হনো অসুবিধা নেই। হ্যাঁ, বইয়ুন। হুজুর গাউসে পাক সৈয়দনা আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু আল্লাহর হত বড় মকবুল ওলি। আল্লাহ ইনুরে দুনিয়াত ফাঠাইবার সমত ইসলাম প্রচার গরিবল্লাই ফাঠাইয়ে। সুবহানাল্লাহ। সনায় কই, বেলায়েত বলে তিন কিসিম। এক কিসিম অইলদে বেলায়েতে ফিতরি, এক কিসিম অইলদে বেলায়েতে ফিতরি, অর্থাৎ ফিতরতান, জন্মগতভাবে যারা অলি, কে মার ফেডত্তুন অলি অই আইস্যে। এডিল্লার মইধ্যে উগ্গা অইলদে হযরত গাউসে পাক, হযরত খাজা গরিব নওয়াজ, হুজুর আল্লামা তৈয়ব সাহেব কেবলা, এইল্লা বউত আল্লাহর অলি অল মার ফেডত্তুন আস্তে অলি অই আইস্যে। এইনরে হয় দে বেলায়েতে ফিতরি। আচ্ছা। আর হদিন আছে দে বেলায়েতে আতাই। হনো অলি আল্লাহর দরবারত গেইয়ুন, ইবাত্তে অনরে ফছন্দ লাইগ্যে, দয়া লাইগ্যে, চট গরি অনর ভিতরে বেলায়েত ঢুকাই দিয়ে। ইয়ানরে হয় দে বেলায়েতে আতাই। আর এক্কান দে বেলায়েতে কসবি। অলি আল্লাহর দরবারত খেদমত গইত্তে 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 আরেক দিন আল্লাহত্তে দয়া লাইগ্যে, আল্লাহর অলি যেবার খেদমত গইজ্জে, ইবাত্তে অনরে মহব্বত লাইগ্যে, বাস, অনে এই 20 বছর খেদমত গরি বেলায়েত হাসিল গরি লইয়ুন। ইয়ানরে হয় দে বেলায়েতে কসবি। যেন আঁর হুজুর শাহেনশাহে শ্রীকোট, ইবা বলে আল্লামা আব্দুর রহমান চরবি রাদিয়াল্লাহু তাআলার লঙ্গরখানাত ফাআরত্তুন 20 বছর লাহরি আনি আনি এরে দিয়ে। ফাআরত্তুন লাহরি আনি আনি লঙ্গরখানাত দিল দে 20 বছর। আতিক্কা আরেকদিন ফাআরত্তুন গইজ্জে ফইজ্জে দে, ঠ্যাং ছিঁড়ি গিয়ে গই, ইন্দি ইন্দি রক্ত ফরের। তে হুজুর আব্দুর রহমান চরবি রাদিয়াল্লাহু তাআলা দেখিয়ারে হয় দে, বাবা, কিয়া চোট লাগ গিয়া? ছিঁড়ি গেইয়ো না, হনো হাইদি দুখ ফাইয়ো না? হইতো ন চার, তা হুজুরে তো দেখি ফেলাইয়ে। ठीक है बाबा, आप आज कामयाब हो गया, आप क्या चाहिए, आप क्या चाहिए, अभी आपको दे देंगे। বড় গরি হঅ, সুবহানাল্লাহ। এবেলা কি চাইতে লাইগ্যো হঅ, অনরে এহন দি ফেলাইয়ুম। তখন হতক্ষণ বাদে চিন্তা গরি হয় দে, হুজুর, मदीने वाला नबी को चाहिए। ठीक है, वजू करो। উজু বানাই আইস্যে। হুজুর সহ দুনোজন দোজানু অই বইস্যে, মাথার উদ্দে এক্কান চাদর দিয়ে, এবার আল্লাহর পেয়ারা মাহবুবরে হাজির গরি ফেলাইয়ে। তে হযরত আব্দুর রহমান চরবি হুজুরে হদ্দে, বাবা, आपको जो चाहना है, वो मदीना वाला नबी से चाहो। মদিনাওয়ালা নবীত্তুন তোয়াইয়ে দে এক্কান জিনিস, এলমর খেদমত। বংশধর ভাবে আঁই সৈয়দ আহমদ শাহ চিরিঙ্গুটির বংশধর কিয়ামত ফইয্যন্ত এলমর খেদমত গরিবাল্লাই ইয়ান চাইদ্দি, বড় গরি হঅ। ইয়া, ইতার দ্বারাই এলমর খেদমত অইয়্যে না? 250-র উঅরে মাদ্রাসা বাংলাদেশত অইয়্যে না? অইন্য দেশর গিন বাদ দঅ। এই ফত্যেকটা মাদ্রাসাত সকালে ফঅল এসেম্বলি হলত থিয়াইলে সবসে ওলা সবসে اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دولہا ہمارا نبی۔ سب سے اولا ہمارا نبی۔ এলমর খেদমত অইয়্যে না? এতাইন মাদ্রাসা তো বউত। হনো এক্কান ওয়াবি মাদ্রাসার ফঅলে এসেম্বলিত থিয়াইয়েরে সবসে আলা ও আলা হামারা নবী হইয়্যে না? হইয়্যে বা আল্লার। ফইট্টার গুনে হয় বা আল্লার। সরকারে ফিডিবো দে, আমার সোনার বাংলা, আমি তোমায় ভালোবাসি। হদ্দে চঅক একবার আত ঠেং এরি দিয়েরে। আত ঠেং এরি দি সিধা অইয়েরে হঅর। টিয়া ন হদ্দে, ন হইলে টিয়া ফাড়ি ফেলাইয়ুম। হবি। হঅ না ন হঅ? তখন অনরা চিনি ন ফাইত্তা লাইগ্গুন জন্নতি হারা, জাহান্নামি হারা, সুন্নি হারা, ওয়াহাবি হারা, ভালা মানুষ হারা, অসভ্য মানুষ হারা। চিনন ফরিবো। ইয়ান আগে চিনন ফরিবো। আল্লায় বলে, হযরত আদম আলাইহিস সালামর রুহ যেদিন্নে সৃষ্টি গইজ্জিল, এদিন্নে কিয়ামত ফইয্যন্ত যত রুহ দুনিয়াত আইবো, সমস্ত রুহ বেগ্গিন এক দিনে সৃষ্টি গরি ফেলাইয়্যে। সৃষ্টি গরিয়েরে রাই দিয়ে দে জগৎ ইয়ানর নাম অইয়্যে দে আলমে আরওয়াহ। ইয়ানর নাম কি রে? আলমে আরওয়াহ। রুহর জগৎ। আঁরার বুড়া বুড়ি অলে ইয়ান শুদ্ধ গরি হইত ন জানে। ইতারা হদ্দে রুহর জগৎ। রুহর জগতর রুহ বেগ্গিন রাই দিয়ে। ইয়ান আবার হযরত মা আয়েশা, উম্মাহাতুল মুমিনিন, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হাদিস বয়ান গরের। قالت عائشة صديقة رضي الله تعالى عنها، قال رسول الله صلى الله عليه وسلم: الأرواح جنود مجندة. আল্লায় বলে, রুহ বেগ্গিনরে সৃষ্টি গরি, ওই মিলিটারি অলে যেডিল্লা ট্রেনিং দে, পুলিশ অলে যেডিল্লা ট্রেনিং দে, এডিল্লা সারিবদ্ধ ভাবে রাইক্যে বলে রুহ বেগ্গিন। সুবহানাল্লাহ। ইন নবী অলর রুহ, ইন শহীদ অলর রুহ, ইন সিদ্দিক অলর রুহ, ইন সাহাবা অলর রুহ, ইন তাবিইন অলর রুহ, গৌস অলর রুহ, কুতুব অলর রুহ, আবদাল অলর রুহ, আলেম অলর রুহ, হাফেজ অলর রুহ, আজি সাবর রুহ, সুই সাবর রুহ, সদর অলর রুহ, ব্যবসায়ী অলর রুহ, অনেক কৃষক অলর রুহ, এইভাবে রুহরে কাতারবন্দি গইজ্জে, বড় গরি হঅ সুবহানাল্লাহ। এহন রুহর জগতর মইধ্যে কাতারর আগদি আঁরার মসজিদর ইমাম সাব যিয়ানদি থিয়ায়, ইয়ান দি কি আর উগ্গা কাতার আছে না? শুধু ইমাম আছে দে, কেন ঠিক না বেঠিক? এন্দে বলে ইমামতি গরেদ্দে এক্কান রুহ দেহা গেইয়্যে। বিরাট একবারে ইয়ানে রুহ টানের, ঝিকঝিক ঝিকঝিক গরের, ইমাম, ইমাম ইয়ান, ইমামর পোস্টত। তো কাতারত আছে দে ইতারা হদ্দে, ভাই, ইমাম সাব ইবা হন? ইমামর পোস্টত থিয়াইয়ে দে, ইমাম ইবা হন? ইবার লই চল, এক্কানা ফরিচয় গরি আই। তো কাতারত্তুন এলি ইবা হদ্দে চলো, ইবা হদ্দে চলো। এরিক্কা দলে দলে যাইয়েরে ফরিচয় গইল্লো। এই ইমাম সাব ইবা হন? ফরিচয় ফাইয়্যে দে সৈয়দুল কওনাইন, ইমামুল আম্বিয়া, ইমামুদ দুনিয়া ওয়াল আখিরা। হুজুর, আখেরি জমানার নবী। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম। নারায়ে তাকবীর নয়। জজবা অলা নারায়ে তাকবীর দঅন ফরিবো। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম। শাহেদে শ্রীকোট। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ। আল্লামা তৈয়ব শাহ হুজুর কেবলা 1984 ইংরেজিত চন্দ্রঘোনা তৈয়বের মাঠত আইস্যে। তো পাকিস্তানত্তুন উগ্গা হুজুর আইস্যিল, হুজুরর ওয়াজ গরিবাল্লাই। ইবার নাম আল্লামা সাইয়্যিদ কাজেমী রহমতুল্লাহ আলাইহি। আবার আসুল্ল ন। ইবার শাগরিদ ধরো না। লাম্বা টল ফিকের, গলাও সুন্দর, ওয়াজও সুন্দর। তাই চন্দ্রঘোনার মাঠর মাঝে যারা নারায়ে তকবির দের, ইবা তো পেরেশানি আগি। তে ইবা হদে, "আরে বাঙালি, ইয়ে কিয়া নারা লাগাতে হো? নারায়ে তকবির, নারায়ে তকবির।" হাতিক্কা নারায়ে তকবির মাইজ্জে দে বাজি ইবা নিজে। দোভাষী বাজারর ওয়াহাবি অলর আত মাইজ্জে ঝরি গিয়ে গই। হষ্ট লাগে নি হনো? বউত কেতা লাগে। তবরুক গল্লা বই লই দে। আঁর খালতো ভাই ওয়াহাবি, ইবা ইক্কা কা হর। আঁর মামাতো ভাই ওয়াহাবি, ইক্কা কা হর। এই লদু উগ্গা আছে তো। সালাতুন ইয়া। হদে কাতারত্তুন নেলি নেলি যাইয়েরে যারা ফরিচয় গরি ফেলাইয়ে, ইয়ান হাদিসে হদ্দে, ওয়া মা তাআরাফা মিনহা, যারা ফরিচয় গরি ফেলাইয়ে, ইখতালাফা, জবিনত আইলে ইবাত্তু উলফত বাড়ি যাগই, মায়া মহব্বত বাড়ি যাগই। নবীর নামে চুম খাইতে হইলেও গম লায়, নবীর দরুদ শরীফ ফইল্লে গম লায়, নবীর প্রশংসা গইল্লে গম লায়, মিলাদ কিয়াম গম লায়, ওরস ফাতিহা গম লায়, 4 দিনে চালিশে গম লায়, কবর জিয়ারত গম লায়, এই গাউসিয়া খতম গম লায়, আজানর আগে সালাতু সালাম গম লায়, আল্লাহু রাব্বি মুহাম্মদ নবী গম লায়, জানাজার ফরে মুনাজাত গম লায়। হদে ইন বেগ্গিন যাত্তে ভালা লাগে, ইবা হুন্না হইত্তার নি, ইবা চান খোয়াইল্লা মানুষ, ইবারে আঁর নবীর লই ফরিচয় গরি ফেলাইয়ে দে। ইবারে চান খোয়াইল্লা মানুষ। ইবা আঁর নবীর লই রুহর জগতত ফরিচয় গইজ্জে দে, ইবাত্তে দুনিয়ার মইধ্যে নবী মার্কা বেগ্গিন ভালা লাগে। আর হদুন বলে, কাতারর মইধ্যে গাইট্টিয়া গরি থিয়াই রই। কাতারত। এই চো, মনে গরন আঁরা বেগ্গুনে মিলাদ কিয়াম ন গইজ্জুম? ও মাইক ঠিক আছে ন? আঁরা বেগ্গুনে মিলাদ কিয়াম ন গইজ্জুম? দুয়া উগ্গা ওয়াহাবি তবরুক লই আইলো। ইতা বাজি কিয়াম গরিবার সময় ইতার আধা ফারাইন্নি অই যাগই। উঠিম না নু উঠিম। কেইলুরে এনে মুচরি মুচরি উঠতে। দৌড়া ফুটবল গরি বিলে কেইলি গেন। উঠিম না নু উঠিম। বই থাইলে তে কানর ডিগ ছিঁড়ি ফেলাইবে। এরে লাই দুবাই গেইয়ি দে গত বছর। মোশাররফ নামে এক্কান জাগার মইধ্যে আঁরা দাওয়াত দিয়ে। ইফতারর টাইমত। আঁরা বেয়ানে কিয়াম গরিতে বই লই। দুই মিক্কেত্তুন কান চাই দিরে ফটফটাই তুলি ফেলায়। অথচ ইয়ান আরব দেশ। ইতারার দেশ ইয়ান। একবার কান গরি ফটফটাই তুলি ফেলায়। বাড়ি এডে রাঙ্গুনিয়ে। ইতা এডে ফোয়া ফরাই দেখি দে। আঁই ইতারে আজিয়ে দুঁরাবি। তুই সুন্নি ওডা ওয়াহাবি দেখিলে ফোয়া ফরত। আবার দুঁরাই দিয়ে, দুঁরাই দিয়ে। হতা খেয়াল গরো। ওয়া মা তানাকারা মিনহা। যারা গাইট্টে গইজ্জে, কাতারত্তুন নেইলতো মনে ন গর, যাইয়েরে ফরিচয় ন গরে, ইখতালাফা, ইতারা দুনিয়াত আইলে এগাছা ইখতিলাফ গরিবো, এই দরুদ হডে ফাইলে, মিলাদ হডে ফাইলে, কিয়াম হডে ফাইলে, ওরস হডে ফাইলে, ফডে ফাইলে, হডে ফাইলে, হডে ফাইলে, গত্তে গত্তে নুনুর চালা ফানিত ফরি জ্বলাই যাইবো গই। ইতে এক্কেসা হড়ে ফাইলে, হড়ে ফাইলে কা হয়? হদ্দে ইতে ছাড়া হইলে, ইতে রসুলুল্লাহ রুহর জগতত ফরিচয় গরি ন ফারে, ইতে ছাড়া হইলে আঁর নবীর লই ফরিচয় গরি ন ফারে। এতাল্লাই দুনিয়াত আইয়েরে এখতেলাফ গরেদ্দে, হড়ে ফাইলে, হড়ে ফাইলে, হড়ে ফাইলে। রাইতে দিনে আছে তো হড়ে ফাইলে, তবরুক হড়ে ফাইলে। খাইতে দিলে খাতে খাতে নরলি ফইয্যন্ত আনে, তো হদ্দে হড়ে ফাইলে। আচ্ছা, এনে তবরুকরে শুয়রর গোস্ত ফইয্যন্ত ন হয়, সাপে হইয়ে না? চাই অনে এহন ওয়াবি ফারা নিয়েরে তবরুক দিয়েও খাইবো না ফেলাই দিবো? ঢেকুর তলে ফুঁছে খাই ফেলিবো। তই যারার ফতোয়া এর আমল ঠিক নাই। তে নাবল হুজুর অনে ইন কা হন? আর হতিন নমাজর হতা, রোজার হতা ইন হই ন ফারন? আচ্ছা, এক্কান হতা হই। অনত্তু শরীলর মাঝে দুইয়ান বেরাম অইয়ে। এক্কান জ্বর উইট্টে, এক্কান ক্যান্সার অইয়ে। আঁই কি আগে জ্বরর চিকিৎসা গইজ্জুম না ক্যান্সারর চিকিৎসা গইজ্জুম? ইয়ো, ইমানদারর ক্যান্সার অইয়ে দে, ওয়াহাবি, মওদুদি, রাফেজি, খারেজি, শিয়া, সলফি, খলফি, ইন ইমানদারর ক্যান্সার। ইন যে হনো সমত ধরিত ফাইল্লে ক্যান্সার বেরাম মনে থাকি ফেলাইবো। তই ইমান ন থাকিলে নমাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল ইন কবুল অইবো না? ইমান লাইবো না ন লাইবো? আইয়ো। ফর্ব ইবা শেষ। চাইদ্দে বলে রুহ মোবারক যিয়ান এক্কান দেহা গিয়ে, ইয়ানর পাশে আরেক্কান রুহ মোবারক আইয়েরে বরাবর গরি থিয়াই গিয়ে, সুবহানাল্লাহ। এই স্পিকার দুনুয়া যেড়িল্লা বরাবর, এড়িল্লা দুইয়ান রুহ মোবারক বলে থিয়াই গিয়ে। ইতারা হদ্দে কাতারত যিন আছে, ইনতে কাতার ভাঙ্গি ন ফারের। কাতারত্তু চাইর অইয়ে দে আরেক্কান রুহ মোবারক। চাইর অইয়ে। তই ইয়ান কি, ইতারা কিছু ন হর। চাইদ্দে ফইল্লা যিয়ান ইয়ান আঁর নবীর রুহ মোবারক। ইয়ানে বলে এহন আইস্যে দে ইয়ানরে ফিছেদি গর্দানা চাই এনগরি ধরি এক কাতার, দুই কাতার, তিন কাতার, চাইর কাতার ফিছে নামাই দিয়েছি। ইয়ান বারবার আই ফেলায়, বারবার নামাই দে, বারবার আই ফেলায়, তিনবার নামাই দি, তিনবার আই গেইয়ে। তহন হদ্দে বা কি অইয়ে? তোঁয়ারে আঁই চাইর কাতার ফিছে নামাই দি, তুঁই বারবার আঁর ঢাকদি থিয়ো কিল্লাই? ইয়ানে এডে আঁর নবীরে চিনি ফেলাইয়ে। ইয়ানে আতিক্কা আত জোর গরি হদ্দে বলে, সৈয়দি, হাবিবি, ইয়া রাসূলুল্লাহ, আঁরে লামকানর খোদায় অর্ডার দিয়ে দে, অনর পাশদি আইয়েরে বরাবর গরি থিয়াইবাল্লাই। হুজুর, আঁর ফক্কত্তুন আঁই ন থিয়াই, খোদায় আঁরে অর্ডার দিয়ে দে। বড় গরি হও, সুবহানাল্লাহ। আঁর নবী বলে আস্তে গরি, আঁজা গরি বুকুত লই হদ্দে, ঠিক আছে, ঠিক আছে। তোঁয়াত্তে আঁর পাশদি থিয়াইবার ক্ষমতা আছে, কিয়া জানো না? তুঁইও ইমাম, আঁইও ইমাম, তবে আঁই অইলাম দে ইমামুল আম্বিয়া, আর তুঁই অইলা দে ইমামুল আউলিয়া। তুঁই অইলা দে ইমামুল, তোঁয়াত্তে থিয়াইবার ক্ষমতা আছে। কিন্তু ওবা, আঁই তোঁয়ারে চাইর কাতার ফিছে নামাই দিয়ে দে, এডে এক্কান হেকমত আছে। হুজুর, হেকমত এক্কানা বয়ান গরন। দেইক্কোনি, রুহর জগতত আইয়েরে নবী দুনিয়ার হতা হইবো দে বেগ্গিন বরাবর। আবার দুনিয়াত আইয়েরে কবরর হতা বেগ্গিন বরাবর। কবরত আইয়েরে আবার দুনিয়া আখেরাত বেগ্গিনর হতা বরাবর। বড় গরি হও সুবহানাল্লাহ। আল্লাহর নবী হইয়ে দে, আঁরে তোরার ডইল্লা ন জানিস, উতিতুল ইলমাল আউয়ালিনা ওয়াল আখিরিন। আল্লায় আঁরে আউয়াল আখেরর এলম দান গইজ্জে, আউয়াল আখেরর। আঁই আউয়াল আখেরর এলম জানি। আউয়াল মানি খোদার খোদাইশ, খোদার খোদাইর মইধ্যে যিন্দি আল্লায় দুনিয়া শুরু গইজ্জে। আঁই শুরুর এলমও জানি, আঁই দুনিয়া শেষ অইবো দে ইয়ানর এলমও জানি, জন্নতর এলমও জানি, দুজখর এলমও জানি। আঁর হাছে এলম বেগ্গিন আছে। ইয়ান নবীয়ে হদ্দে, "উতিতুল ইলমাল আউয়ালিনা ওয়াল আখিরিন।" বড় গরি হঅ, সুবহানাল্লাহ। আর অইন্য হাদিসত আছে দে, "বুইস্তু মুআল্লামান।" আঁই ছাত্র বনিবাল্লাই ন আই, আঁই শিক্ষক বনিয়েরে আইস্যি। ইন ওয়াবি অলে চোগত ন ফরে। খালি ইয়ান ন জানে, ইয়ান ন জানে, ইয়ান ন জানে, ইয়ান ন জানে। নবী জানিলে তোর অসুবিধা কি? ন জানে ছাড়া জানে বুলি ন হয়। আস্তাগফিরুল্লাহ। হদ্দে জিবরিলে জানাইলে জানে, আর নইলে ন জানে। তইলে ইন এনে প্রকৃতপক্ষে নবীর দুশমন না নবীর দোস্ত? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আইয়ো না কি হরুন। চাইদে, হদ্দে আঁই দুনিয়াত যাইয়ুম। আঁর খোদারে চিনতো ন, অথচ খোদায় সৃষ্টি গইজ্জে, খোদায় চোখ দিয়ে, খোদায় নাক দিয়ে, খোদায় হান দিয়ে, খোদায় জিব্বা দিয়ে, খোদায় ফাখানা ফেস্রাবর রাস্তা দিয়ে, খোদায় আত দিয়ে, খোদায় ঠেং দিয়ে, এন এক্কান শরীলরে নিয়ামত বানাই ফাটাইয়ে দে, যে শরীল দি পৃথিবীর নেতৃত্ব দিবো, আকাশত নেতৃত্ব দিবো, উড়োজাহাজ চালাইবো, সাগরর নেতৃত্ব দিবো, ফানির জাহাজ চালাইবো, বড় বড় জানোয়ার হাতিরে নেতৃত্ব দিবো, ঘোড়ারে নেতৃত্ব দিবো, বেগ্গিনে নেতৃত্ব দিবো দে এইল্লা এক্কান শরীল যারে দিয়ে, এই শরীল অলায় আল্লার এবাদত ন গরি, আজিয়া ফাত্তর ফুজা গরের, গাছ ফুজা গরের, বাঁশ ফুজা গরের, বড় গরি হঅ নাউজুবিল্লাহ। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসত হেথা। কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। হদ্দে আজিয়া আল্লারে ছাড়ি দিয়েরে ফাত্তর ফুজা, গাছ ফুজা, বাঁশ ফুজা গরিবো। আঁই ইউনরে আল্লাহ বুঝাইতে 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 63 বছর দুনিয়াত থাইক্কুম। আঁই কি সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গইজ্জুম। মক্কা শরীফ, মদিনা শরীফ মুসলমানর দখলে দি আইস্যুম। মিনা, মুজদালিফা, আরাফা মুসলমানর দখলে দি আইস্যুম। আঁই এন সুন্দর এক্কান ইসলাম সৃষ্টি গরিয়েরে 63 বছর বাদে আঁই দুনিয়াত্তুন পর্দা অই যাইয়ুম। আঁই পর্দা অই গেলি গই ইসলাম সুন্দর 30 বছর চলিবো, 30 বছর। খোলাফায়ে রাশেদিনর মিক্কা ইশারা। 30 বছর ইসলাম সুন্দর চলিবো। তার মানে আঁই যেডিক্কা দি আইস্যুম এডিল্লা চলিবো। আঁর সিদ্দিক আকবর এডিল্লা চালাইবো। আঁর ফারুক আজম এডিল্লা চালাইবো। আঁর উসমান জিন্নুরাইন এডিল্লা চালাইবো। আঁর মওলা আলী শেরে খোদা এডিল্লা চালাইবো। 30 বছর ইসলাম সুন্দর চলিবো। 30 বছর বাদে ইসলামর ভিতরে বেরাম ধরি যাইবো, ইসলামরে গুনে খাই ফেলাইবো। ইসলামরে গুনে খাইতে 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 গাছরে যেন গুনে খাইয়েরে জুজুজ্জা গরি ফেলায়, ইসলামরে এডিল্লা খাইতে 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 জুজুজ্জা জুজুজ্জা গরি ফেলাইবো। বড় গরি হঅ নাউজুবিল্লাহ। ওয়া ইন্দিত্তুন ফোয়া দূরে দঅ। হদ্দে শেষ প্রান্তে ইসলাম আর ফরান টিকতো ন। মক্কা শরীফ, মদিনা শরীফ তার ফরান টিকতো ন। ইসলাম আস্তে গরি বাইরে যাইবো গই। ইসলাম বাইরে অইয়েরে ইরাকর জবিনত যাইবো গই। ইরাকর জবিনত যাইয়েরে গল্লিয়ে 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 তোয়াইবো দে উগ্গা মানুষ, হন্নুয়ে আঁরারে ঠেক দিবো, হন্নুয়ে আঁরারে ফুনরবার জিন্দা গরি দিবো, এডিল্লা উগ্গা মানুষ ফাইয়ুম না। তোয়াতে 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 গিলান শহরত যাই ফৌঁছিবো। তহন রমজান শরীফর ফইল্লা রাতিয়া আল্লায় তোঁয়ারে উম্মুল খায়র ফাতেমার ঘরদি, আবু মুসা সালে জঙ্গির ঘরদি, তোঁয়ারে আল্লায় জবিনত ফাটাই দিবো দে ফইল্লা রোজার দিন। যাই মত্তর তুই সেহরির টাইম অইলে রাতিয়া যাইবা, 1 ঘন্টা বাদে সেহরির টাইম অইয়ে, তহন তুঁই তোঁয়ার হইলজার টুরা মার বাডুত্তুন দুধ হাইয়েরে রোজা রাই দিবা। তহন তুঁই আজইন্না সারাদিন মরার ডইল্যা অই থাইবা। আজইন্না অইলে মুয়াজ্জিনে আজান দিলে চোখ ফাগাইবা। তোঁয়ার মায়ে তোঁয়ারে হোলত লইবো, তহন তুঁই দুধ হাইয়েরে ইফতার গরিবা। এডইল্যা 30টা রোজা রাকিবা দে মার দুধ হাইয়েরে, 30টা রোজা রাকিবা দে, ইফতার গরিবা দে মার দুধ হাইয়েরে। তোঁয়ার এই তিনটা কেরামত দেকি লক্ষ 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 ইহুদি নাসারা কলমা ফরিয়েরে মুসলমান অই যাইবো। তার মানে এদিনত্তুন ইসলাম আবার জিন্দা অই যাইবো। এদিনত্তুন ইসলাম আবার কি অইবো? তাই এতাল্লাই এই রুহর জগতত আঁই তোঁয়ার এক্কান নাম রাকির, তোঁয়ার নাম মহিউদ্দিন। তুঁই দ্বীনরে জিন্দা গরইন্যা। তোঁয়ার নাম অইয়ে দে মহিউদ্দিন। বড় গরি হও সুবহান। তাই বা, এতাল্লাই এই 400 বছর ফরে, আঁই রসুলর 400 বছর ফরে তোঁয়ারে দুনিয়াত যাইবো হইদ্দে, তোঁয়ারে আঁই চাইর কাতার ফিছে নামাই দিয়ে দি। 400 বছর ফরে যাইবার লাই। আমার দেহা গেইয়ে দে অয়, 470 হিজরিত আঁর গাউছে পাক দুনিয়াত তশরিফ আইন্যন। নবী রুহর জগতত হইয়ে দে, ইয়ান হতা হতা ইয়ান ন অয়। তহন হুজুর আঁই খুশি অইলাম। আঁর দ্বারা ইসলাম জিন্দা অইবো, ইসলামর ফায়দা অইবো, হদে। তহন আচ্ছা হুজুর, আঁর দ্বারা ইসলামর জিন্দা অইবো, ইসলাম আঁর দ্বারা ফায়দা অইবো, হদে। তে আঁই কি ফাইয়ুম? আঁই কি ফাইয়ুম? আঁই যে অনর ঢাকদি এত সুন্দর এক্কান পজিশন ফাইলাম, আইজা কোটি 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 রুহ দেখের দে, আঁই ইমামুল আউলিয়া, অনর ঢাকদি আঁর জাগা। হুজুর, আঁই এই পজিশন ছাড়ি দিলে, আঁই আর হনোদিন এডইল্যা এক্কান পজিশন ফাইয়ুম না। আঁরে যুদি অনে ওয়াদা দেও, এডইল্যা আঁর ঢাকদি আরেক্কান পজিশন আঁই তোঁয়ারে দান গইজ্জুম। অনে যুদি এডইল্যা হও, আঁই চাইর কাতার ন, আষ্ট কাতার ফিছেদি যাইয়ুম গই। ধরিত জানন ফরে। কান্দিলে ফোয়ায় দুধ ফায়, ন কান্দিলে ফোয়ায় কি ফায়? বুড়া বুড়িয়ে হইদে ঠিক না বেঠিক? ধরিত জানন ফরে। হদে আইচ্ছা, তোঁয়ারে এন এক্কান পজিশন আঁই দান গইজ্জুম, যিয়ান কেউ ফাইতো ন, আঁর ঢাকদি কেউ যাইত ফাইতো ন, সাহাবা যাইত ফাইতো ন, শহীদ যাইত ফাইতো ন, জিবরিলে যাইত ফাইতো ন, মিকাইল ইসরাফিলে যাইত ফাইতো ন, শুধু তুঁই আঁর ঢাকদি যাইবা। হদে হুজুর হঁত্তে? হদে তইলে ইয়ান উনো। হদে আঁই জবিনর মইধ্যে ইসলাম প্রচার গইত্যে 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 তহন আঁরে বেশি নির্যাতন চালাইবো। মক্কা শরীফর জবিনত আঁর হনো হনো সময় নমাজ ফইত্তাম গেলে মাইকউয়া আগত্তুন ডামিশ অই গিয়ে। মক্কা শরীফর জবিনত আঁর লাই নমাজ ফইত্তাম গেলে বিরাট উডর বারাল তুলি দিয়েরে আঁর নিয়াজ জাম গরি দিবো। আঁর লাই ডঁর ডঁর গাত গরিয়েরে কেডা দিয়ে দিবো। আঁরে ফিছেদিত্তুন ফাত্তর নিক্ষেপ গরিবো। এমনকি যুদ্ধর ময়দানত গেলে আঁই নিজে ফেডর মাঝে ফাত্তর বাইন্ধুম। আঁই সারা রাইত নমাজ ফইত্যে ফইত্যে ফা মোবারক ফুলাই ফেলাইয়ুম। আঁই এত্তাইন ফরিশ্রম গইজ্জুম। দেখিদ্দি আঁরে নির্যাতন চালার। তহন আঁই মক্কা শরীফত শান্তি ন ফাইয়েরে তাইফর জবিনত যাইয়ুম বই। এডে ইসলাম প্রচার গইত্তাম যাইয়েরে, এডে আঁরে মারিবো, আঁরে রক্তাক্ত গরি দিবো, আঁরে বেহোশ গরি ফেলাইবো। তাইফর জবিনত শান্তি ন ফাইয়েরে হাঁদি হাঁদি আই যাইয়ুম বই। আইয়েরে উয়াইজ্জা আইজ্জা যারা আছে, ইতারারে হইয়ুম দে ঘর দুয়ারে যও গই, আঁই হডে যাইয়ুম। আঁর ঘর দিয়ো আঁধার, বিবি খাদিজাতুল কুবরা ইন্তেকাল অই গিয়ে গই, আঁর বাপ দিয়ো আঁধার, আঁর চাচা আবু তালেব ইন্তেকাল অই গিয়ে গই, আঁর লাই ঘর দিয়ো জাগা নাই, বাপ দিয়ো জাগা নাই। মক্কা শরীফ তো শত্রুর সাগর অইয়ে, তাইফত গেলাম দে মাইর খাই আইলাম। তহন আঁই আল্লার ঘরর চৌহডর মাঝে আত দুনুয়ান দিয়েরে আঁর গাল ইয়ান আল্লার ঘরর দেওয়ালর লয় বাজাই দি, লেদা ফোয়ার ডইল্যা আঁই হাইন্দুম দে, গইজ্জে গইজ্জে হাইন্দুম দে, তহন আল্লাত্তে দয়াল আইবো, রহমতর দরিয়ার জোয়ার আইবো। ডাক দিবো জিবরিল। ওই দুঁর দে সূরা, আসমানি জগতর ফেরেশতা বেগ্গুনরে ডাক, আসমানি জগতর ফেরেশতা বেগ্গুনরে ডাকিয়েরে লেওয়ায়ে হামদর পতাকা দে, আসমান গুরা সাজাই ফেলা। ওরে সাজাইয়েরে তুই বেহেস্তত যাবি, এত্তুন উগ্গা বোরাক লবি, এত্তুন আঁর নবীল্লাই পোশাক লবি। বড় গরি কও সুবহানাল্লাহ। যাইয়েরে বন্ধুরে গোসল দিয়াবি, দিয়াইয়েরে পোশাক ফিন্দাইয়েরে বোরাকর ফিডির গরিয়েরে বায়তুল মুকাদ্দাস আনিবি। এত্তুন নামাজ কালাম শেষ অইলে উর্মিক্কা লই আবি। আস্তে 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 যিয়ত যাইয়েরে জিবরিল আর যাইত ফাইত্তো ন, যিয়ত যাইয়েরে বোরাক আর যাইত ফাইত্তো ন, ইত উগ্গা রফরফ আইবো। রফরফে আঁরে লইয়েরে খোদার আরশ ফইজ্জন্ত যাইবো। আঁই আল্লাহ চাইয়ুম, এ রফরফে আল্লাহ চাইবো। আঁই নবুয়তর চোখ দিয়েরে ডাইরেক্ট আল্লাহ চাইয়ুম। রফরফে রুহর জগতর চোখ দিয়েরে আল্লাহ দেখিবো। হইত ফারো? হুজুর, হইত ফারি। এই রফরফে হন হইত ফারো? ইবার পোস্ট ইয়ান, ইবার পোস্ট ইয়ান আইজো বন্টন ন গরে। আঁই খোদার কাছে ফরিয়াদ গইজ্জুম দে, আল্লাহ রফরফ বানাইবা দে আঁর আব্দুল কাদেররে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। জিন্দাবাদ। তোঁয়ারে আঁই রফরফ বানাইবাল্লাই হইয়ুম। তই আঁই মেরাজত যাতে তোঁয়ারে লই যাইয়ুম, যেডে যাইয়ুম দে খোদা চাইবাল্লাই, এডে আর কিয়ো যাইতো ন। নিরঞ্জনে তুঁই যাইবা দে, তুঁই, তুঁই, তুঁই। সুবহানাল্লাহ। আতিক্কে, হুজুর, আঁই এত বড় পোস্ট যদি ফাই দে অই, আঁই আষ্ট কাতার ফিছে যাইয়ুম, হনো আফত্তি নাই? হদ্দে আইচ্ছা। তইলে রসুল জমিনত আইয়েরে মেরাজত গেইয়ে না ন যায়? আইচ্ছা, ডাইরেক্ট নিজে গেইয়ে দে না আল্লায় নিয়ে দে? আল্লাত্তে মেরাজত নিবার ক্ষমতা নাই? এই ইয়ানও ওয়াহাবি অলে অস্বীকার গরে। হদ্দে না, স্বপনত গেইয়ে দে, স্বপনত। ডাইরেক্ট ন যায় বলে, স্বপনত গেইয়ে দে, স্বপনত। আইচ্ছা, আঁরার নবী মেরাজত গেলে আল্লাহ চাইবাল্লাই, ইয়ান আঁরাল্লাই খুশির ব্যাপার ন? নবী আর কুন্তা যাই ন ফারে, আর কুন্তা যাইত ফাইজ্জে না? আইচ্ছা, আলা হযরত কি হর? آسمانوں ہی پر رہ گئے سب نبی، عرش و اعظم پہ پہنچا ہمارا نبی سب سے اولیٰ۔ سب سے بالا۔ নবী বেগ্গুন বলে আসমানি জগতর ভিতরে, আর আঁরার নবী আসমানি জগৎ ফারাইয়েরে গেইয়ে গই। আইচ্ছা, হদ্দে আঁই যাইয়ুম, যাতে যিয়ত বোরাক আর যাইত ফাইত্তো ন, ইত্তুন তোঁয়ারে লই যাইয়ুম। তহন বলে রফরফে লইয়ে হুজুররে। রফরফে শরমারও ভয়ে গরের। যিয়ান নবীত্তে তোয়াইলাম, ইয়ান আঁরে তো আজি দি ফেলাইয়ে। অথচ এহনো হযরত আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু রুহর জগতত। নবী যেত্তে মেরাজত যার দুনিয়াত আইয়েরে, এত্তে আইবো হন জগতত? রুহর জগতত। রফরফ বানাই লই গেইয়ে গই। যেত্তে বলে আরশত ফোঁইছ্যে গই, গুরো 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 ডর লাগের। রফরফে ভয়ে ডরে ন মাতের। চলনত আছে, ইঞ্জিলত হনো আওয়াজ নাই। ওবা, ইঞ্জিল সরাসরি আওয়াজ আছে না? নবী হদ্দে গুরো গুরো ডরাইর। আঁই হডে যাইর গই, গুরো গুরো ডরাইর। আতিক্কা ডর ভাঙ্গি দিবার লাইগ্গো আওয়াজ শুনিলাম দে। সিদ্দিক আকবরর কি? ادن مني، ادن مني। আঁরো হাছে আইয়ো, আঁর হাছে আইয়ো বন্ধু, আঁর হাছে আইয়ো। ওমা, এডে কেউ ন আইয়ে, আঁর সিদ্দিক আকবর হত্তুন আইল? হুজুরত্তু বলে ডর ভাঙি গিয়ে গই, বড় গরি হও সুবহানাল্লাহ। হদ্দে ইবা সিদ্দিক আকবর ন, সিদ্দিক আকবর নবীরে ভালোবাসতে বাসতে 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 এত বেশি ভালোবাসছিল দে, আল্লাত্তে সিদ্দিক আকবররে ফছন্দ অইয়্যে দে। বন্ধুরে ডাকিবার সমত খোদায় কুদরতির কণ্ঠ ইবা সিদ্দিক আকবরর কণ্ঠ লই ফেলাইয়্যে দে। সিদ্দিক আকবরর জবানর কণ্ঠ আল্লার কুদরতর জবানর কণ্ঠ গিয়ে গই। বন্ধুর লয়, বন্ধুরে ভালা বাসতে বাসতে আল্লার কাছে সিদ্দিক আকবর বন্ধু অই গিয়ে। এই ইত্তুন মনে রাখবে দে, সমস্ত এবাদতর ঊর্ধ্ব অইয়্যে দে নবীরে ভালাবাসন। এতল্লাই আঁরার সুন্নি অক্কলে নবীরে ভালাবাসে। ইয়ানর দলিল দিম না? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁই চুম ন খাই, কিন্তু বেগ্গুনে চুম খাইয়্যে। এডে বেগ্গুনে কি খাইয়্যে? চুমা খাইয়্যে। এইয়ানই এক নম্বর প্রমাণ, ইন বেগ্গুন নবীরে ভালোবাসে। এক নম্বর প্রমাণ ন? শুক্রবার দিন মসজিদত চাইয়ো। ওয়াজত দুশমন ন আইয়্যে। মসজিদত অধিকার আছে বুলি মনে গরি দুশমন যায়। কে চুম খার আর কে খুসা সৌদি বই থাকে। তই আঁই উগ্গোরে মিম্বরত থাকি হইদ্দে, বন্ধু, তোঁয়ার লাই এডে হাউয়া অক্কল অইতো ন। তোঁয়ার বউদ্দিন ইবা অদত আইবে ইবাল্লাই হাউয়া অক্কল অইতো ন। মসজিদত হাউয়া ন গলে। তুই এডে কাজ অই দর। ধৈর্য ন মারো, চক্করি মারো অনেকখানা। ধৈর্য ন মারো, চক্করি মরিত ফারে তো। এচো। আঁরার ইন্দিয়া লেচু বাগান ফার অই যাইয়েরে, ইন্দি বরইছড়ি হয়, বরইছড়ি। বরইছড়ি উগ্গো রোড গাঁরা বাজারত একটু বেশি। ইন্দি উগ্গা ফার হয়, বউত উচল, ফাত্তর এক্কান আছে দে বাজি সিঁড়িত্তুন নিচে ফইয্যন্ত। বিরবিজ্জে মুক্তি বাহিনী এক জোড়া, এক জোড়া, এক জোড়া গরি, না, রাজাকার। রাজাকার এক জোড়া, এক জোড়া, এক জোড়া গরি 40 জোড়া ডোঁয়ায় ডোঁয়ায় বাঁধিয়েরে মুক্তি বাহিনী অক্কলে নিয়ে দে ব্রাশ ফায়ার গরি মারি ফেলাইবার লাই। ডোঁয়ায় ডোঁয়ায় বাঁধে এডিক্কে। ইবার লাই আর 40 জোড়া, 80 জন ন? তোর বাক্কা মাতো না। হজন? ইন বেগ্গুন রাজাকার। মানে গুলি গরিবো, ওই হামাত্তুন ঠাস গরি বেগ্গুন নিচে ফরি যাইবো। হামা এনে দেইক্কে। আর বউত ভাই অল আছে দেইক্কি। উগ্গার হামা হয়। বরইছড়ি দি যেতো। এডে যেত্তু গুলি গরি দিয়্যে, দ্রত, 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 বেগ্গুন ফরি গিয়ে। নিচে যেত্তু বেগ্গুন ফরি গিয়ে। অনরা খেয়াল গইজ্জো। হতন বাদে তারা অইন্য দিন আমি আইয়েরে বেগ্গুনরে লারি সারি চাই। বেগ্গুন মরা। আবু তাহের নামে এক মানুষ জিন্দে। জিন্দে। তে আচ্ছা, এসব যদি তে, ও বা, ও মা, চোখ ফাঁকাই থাকতো, ফড়ার গরি আরেগ্গুয়া দিতো না, দিতো না? এই তো মরি গিয়া। মরি গিয়ে গই। আর 10 জনে মারো, চোখ মরে দিয়া। এতে চোখ মরি গিয়ে গই। নিয়ার যেত্তে সারে বন্ধ গরি ফেলি। তারা হদ্দে শেষ, বেগ্গুন শেষ। এক রাইত গিয়ে গই এডিক্কেত। এক্কানা এক্কানা উসাইস্যি। রাখি আল্লাহ মারেকে। আস্তে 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 বান ইন হরাই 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 খুল্লি। রশির বান। গইজ্জে, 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 বুগাই সারাই, বুগাই সারাই, সারাই। মাইল 1.5 মাইল গেইয়্যে দে বুগাই সারাই, সারাই। রাতিয়ে এক গিস্তরে হামারত উঠি। ইতারারে বেড়াই ধরি হাঁদি উডি হদ্দে, আঁরে দুয়া ভাত দে, আঁই মরি গেই। ইতারা হানা দানা দি তারে শক্ত গইজ্জে। 2-3 বছর এডে ঘরর ছাডর উঅরে আছিল। ফরে আইম্মি সমাজে নমাজল্লা মিয়াইয়্যি, ফরে সমাজে নমাজি মেম্বর বানাইয়্যি, মেম্বর অনর ফরে কেনে কেনে হায়াত ফুরাইয়্যি মরি গিয়ে। তাই অইয়ান হইদ্দে অনরারে, ইবা যদি 10 জনে মারে চোখ কাডি ন মইত্তো, ইবারে আবার ব্রাশ ফায়ার গইত্তো না ন গইত্তো? তই ইয়ো মসজিদত যেত্তে বেগ্গুনে চুম দের, তোঁয়াত্তো দঅন দরকার। ন বুঝিলে তারফর দিন ফুছার লইবা দে, আচ্ছা, তোঁয়ারা দে এডে চুম হঅ, ইবা কিল্লাই হঅ দে? আঁরে এক্কিনি বুঝাইবা নি? তই ইবা হইয়ে দে, আঁই তো তোরে বুঝাইত ফাইত্তাম ন। চল বয়ানি সাবর হাছে যাই। আঁর হাছে আইলে আঁই হইয়ুম দে, শরহে সুদুর কিতাব, আল্লামা জালালউদ্দিন সুয়ুতি আলাইহির রহমতর লিখিত। ইবা এই কিতাবত হদ্দে, হনকিয়ায় যদি আঁর নবীর নামর উঅর এন উগ্গুয়া চুম হাই ফেলাইয়ে দে অয়, নবী হদ্দে, তুই আঁর সোয়াইগ্যা উম্মত অই গেইয়স গই, তুই যেতগান দোষ গরিবি গর, তোরে আঁই দুশমনর চোগে চাইতাম ন, সোয়াইগ্যা উম্মত হিসাবে চাইয়ুম দে। ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা। কিয়ামতর মাঠত তুই চাইরানার লাই বাজি গেইয়স, আমলে ন কুলার, চুয়ানার লাই বাজি গেইয়স, দুইয়ানার লাই বাজি গেইয়স। আঁই নবীর লাই ওয়াজিব অইবো দে, তোরে এই দুইয়ানা ইন ফুরন গরি আলগাইয়েরে বেহেস্ত দঅন। তইলে বেহেস্তি মাইনষর আলামত অইয়ে দে নবীরে ভালাবাসন, ঠিক না বেঠিক? তে তাইলে আঁরার মা অকলরে আঁই হইর। ইতারা মনে গরে দে ইয়ান এক্কান মরদ ফোয়ার এবাদত বুলি। যারার জামাই হুজুর, ইতারারে শিখাই দিলে ইতারার বউ ঝি বেগ্গুনে চুম খায়। আর যারার জামাই বাল, বউ ইনে চুম ন খায়। হনো নবীরে দেইন ন ফারে দে ন। চুম হঅন ইয়ান ন শিকে দে। তাইলে মা অকলরে হইয়ুম দে, আজানর সমত যদি রসুলর নাম উনো, তাইলে চুমা খাই ফেলিবে। আঁরার ঘরর গুনো মাইয়াফোয়া মরদ বেগ্গুনে খায়। কিল্লাই, আঁরা শিখাই দি। আঁর এমরানে গই খাইবো কিল্লাই, এমরানে শিখাই দেই। আঁর গাউসিয়া কমিটির ভাই অকলে তারার বউ অকলরে শিখায়। অনরা যারা ওয়াজত আইস্যন, অনরার বউ ঝিরে অনরা শিখাইবেন। কারণ আঁরা যেন মুহাম্মদর উম্মত, ইতারাও মুহাম্মদর উম্মত। চুম খাইতো কইয়ো, চুম খাইতো কইয়ো। ইয়ান বড় আমল। ইয়ানর দ্বারা এক্কান প্রমাণ অইবো দে, এই সুন্নি দেড়ে হনো কি নাই? বেজাল, শক নাই। যেন হনো এক্কান মসজিদত আজানর আগে সালাতু সালাম চলের। ওহাবি মওদুদি হই ফেলাইবো দে, ইয়ান সুন্নির মসজিদ, ইন্দি ঢাকদি ন যাইস। এতল্লাই এই যুগর মধ্যে প্রত্যেক সুন্নি মসজিদত আজানর আগে সালাতু সালাম দিবা। সুন্নি ওহাবি ফরক গরিবা। তখন যার একবার যার গই রফরফর উয়ারে। হদে যাতে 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 স্টেজত ফোঁইছ্যি গই। আজি আঁর ভাই অকলে কি সুন্দর স্টেজ সাজাইয়ে। হদে ইয়ান সুন্নতে খোদাবন্দি। কি সুন্দর এক্কান স্টেজ সাজাইয়ে দে। লামকানত আঁর খোদায় মেরাজর দুলাল্লাই, মাহবুব নবীল্লাই। হদে রফরফ হদ্দে, এই স্টেজ্জান তো আঁর মুনিবুল্লা সাজাইয়ে দে, আঁল্লাই ন। অবুক মুনিব যেড়ে উডে এডে আঁই কেন উইট্টুম? এন হইয়েরে রসুলরে পাকরে স্টেজত তুলিবার নিয়তে গর্দানাও বলে বাজাই দি। স্টেজে বাজাই দি দে, ইয়া, রফরফে। আঁর নবী বলে এক্কান কদম দিয়ে স্টেজত, এক্কান কদম দিয়ে, আরেক্কান কদম যে রফরফর হাঁদর উঅর আছে। রফরফ নিচে, আঁর নবী উডিবেল্লা সুবিধা গরি দেদ্দে। হদে এন টাইমত রসুল উঠি গেইয়ে দে, স্টেজত উডিবার সমত পা মোবারকত্তুন জুতা মোবারক খুলি ফেলাইবেল্লাই। আতিক্কে লামকানত্তুন উগ্গা আওয়াজ আইস্যে, বন্ধু রে, বন্ধু, আজিয়া অনর পা মোবারকত্তুন জুতা মোবারক ন খুইল্লুন। আঁই খোদাত্তে মনে হদ্দে, আঁর বন্ধুর জুতা মোবারকর ছায়া দিয়েরে আজিয়া আরশরে দামি বানাইবেল্লাই। সরকার আলা হযরতে ইন্দি কি সুন্দর উগ্গা শের ফইজ্জুন। ارے جس کا سایہ ہے عرشِ خدا پر جلوس ہے وہ سلطانِ۔ سب سے۔ سب سے ওয়া, কি সুন্দর হতা হুনো। তই আঁর নবী হদ্দে, আচ্ছা খোদা, মুসা কলিমুল্লাহ, হত বড় উগ্গা জলিল কদর পয়গম্বর। ইবে ঠেঙ্গত গরি জুতা লই তুর ফারত যেতে গেইয়ে, অনে কি হইয়ন? فاخلع نعليك يا موسى। ও মুসা, অনর ঠেঙ্গত্তুন জুতা হুয়াই ফেলো। ইয়ান ওয়াদি মুকাদ্দাসা, ইয়ান এক্কান পবিত্র স্থান। এডে জুতা লইয়া আইলে তোঁয়ারে তৌরিত কিতাব দিতাম ন। খবরদার, জুতা খুলি ফেলো। আল্লাহ, অনে মুসা কলিমুল্লাহরে এ হতা হইলেন, আর আঁরে জুতা লই আইস্তে হইতে লাইগ্গুন। হদ্দে বন্ধু, ঠিক আছে, আঁর মুসার ঠেঙ্গত জুতা আছিল, ইন দুনিয়ার কারিগরে বানাইয়ে, ইন তলদি অডর গু বাইজ্জে, সলর গু বাইজ্জে, খাসারা আছে, তাইলে হইলাম দে। আর আঁর বন্ধুরে মেরাজর দুলা বানা গেইয়ে দে, মেরাজর পোশাক পরিধান গরা গেইয়ে দে, এডে জুতা ফরা গেইয়ে দে, এই জুতা মোবারক ইন বেহেস্তি জুতা, ইন দুনিয়ায় ন দেখে, দুনিয়ার কারিগরে ন বানায়, বেহেস্তি জুতা। ও বন্ধু, বেহেস্তি জুতার ছায়া আঁই আরশত ফেলাইতাম চাইদ্দে, দামি গরিবাল্লাই, বড় গরি হও সুবহানাল্লাহ। ইন ওয়াবি অলে জীবনত হইত ফারিবো না, বিশ্বাস গরিবো না। খালি হইবো দে, হডে ফাইয়ে, হডে ফাইয়ে, হডে ফাইয়ে, হডে ফাইয়ে। হডে ফাই ইত্তেরে হইয়ুম, কোরআন শরীফ তো তোরা মানস, কোরআন শরীফত ফাই দে ইত্তেরে হুন। তখন বলে আল্লাহর নবী আরেক্কান কদম স্টেজে তুলি ফেলি। এ দোনোয়ান উঠি নে ন উডে? এক্কানা মাইত্তো ন বা? উঠিয়র। রফ রফ চাই রই। দেখেদ্দে নবী ইবে দুনিয়াত আছিল এক সুরত। নবী ইবে যেত্তে আসমানত আইস্যে আরেক ডইল্যা সুরত। নবী ইবে যেত্তে বোরাকর ফিডর উঅরে আছিল, এত্তে এক সুরত। যেত্তে রফরফর ফিডর উঠি, এত্তে আরেক সুরত। যেত্তে খোদার স্টেজে তুলি গেইয়ে, সুরত আর নাই, সুরতত্তুন কুনে এলি গেইয়ে, এহন আত মোবারক নাই, ফা মোবারক নাই, এহন শরীর মোবারক নাই, সুরতত্তুন মুনাজ্জা মুবাররা, বড় গরি হন সুবহানাল্লাহ। এহন দেখিদ্দে এক্কান নূর, এহন দেখিদ্দে কি? আবার হঅ, কি দেখিদ্দে? জিবরিল আমিন بولا وہی راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ এহন দেখিদ্দে নূর, সুবহানাল্লাহ। আরেক্কান নূর দেখির। এতক্ষণ এক্কান দেখি, এহন দেখির দুইয়ান নূর দুই মিক্কাত্তুন আইয়ের। আস্তে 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 এদ্দুর হাছে আইস্যর। হদ্দে কোরআন শরীফর আয়াত, ওডা ওয়াবি অল। এলা কোরআন শরীফ উন, হডে ফাই, হডে ফাই, হদ্দে কোরআন শরীফর আয়াত ইন কেন গরিবি আর আয়। ثم دنا فتدلى فكان قاب قوسين أو أدنى. সুবহানাল্লাহ না। সূরা নাজম। সূরা আছে না কোরআন শরীফ? তাই আর হডে ফাই, হডে ফাই হদ্দে। সূরা নাজম। ثم دنا, অতঃপর যেত্তে হাছাহাছি অইয়ে, فتدلى فكان قاب قوسين أو أدنى, এক্কান কান্টারে এডিল্যা গরি টানিলি, দুইয়ান মুখ যেডিল্যা বরাবর অয়, হদ্দে এডিল্যা বরাবর অইয়ে, কৌসাইন মানি কান্টা, কান্টার দুইয়ান মুখ বরাবর অইয়ে। أو أدنى, ও বন্ধু, আরো হাছে আইয়ো না, আরো হাছে আইয়ো না। এন হইতে বলে, নূর এক্কান নূর এক্কান মিলি গেইয়ে দে, মাঝেদি পর্দা ন আছিল, বড় গরি হঅ। عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گیا ہے، وسط میں پردہ نہ تھی، نور علیٰ نور۔ আরে কিনে হঅ না ওয়া, نور علیٰ نور، پاک اعلیٰ ذات ہے، صل علیٰ محمد، بشر میں آیا ہے مگر نور علیٰ، نور علیٰ نور۔ আহা, শেরে হদ্দে নূর, খোদার কোরআনে হদ্দে নূর, পৃথিবীর মনীষী অল, নেককার ফরেজগার যারা, ইতারা হদ্দে নূর। আর তোরা দুয়োগ্গো তুড়া ফাড়া ওয়াবি নূর ন মানর, আর কি ইতাম। এতল্লা আঁরার নঈমুদ্দিন আল কাদেরী সাব বড় জিদ গরি গরি হইতো। হদ্দে শুরর ফোয়া শুর, যেদ্দুর দুঁরিবি দুঁর, আঁর নবী নূরুন আলা নূর। হনো সমত শুরর ফোয়া হইতো, হনো সমত কুরর ফোয়া হইতো। ও কুরর ফোয়া কুর, যেদ্দুর দুঁরিবি দুঁর, আঁর নবী নূরুন আলা নূর। তে ইন হইলে গাইল দে হর। তে তোরা গাইল উনিবেল্লা আইস্যুস, তেতা অইয়েরে, আঁরারে তে গাইল দি ন ফারর। সারে দে শুনো। আঁরে মোবাইলে দিবি দি। মনত আছে। ওয়াইজ ন গইজ্জুম না। আঁই তো 40 মিনিট ওয়াইজ গরি জাগি দিলে মুলি সাব ন। এক্কান বিষয় ধইল্লে, হনো সময় লম্বা গইজ্জুম, হনো সময় বাইট্টা গইজ্জুম। মাইনষর অবস্থা বুঝন ফরিবো, কেনে না। আর বাকি যিন আছে, ইন আঁর চরি, ইন হনো মুলুই চরি ন। উগ্গো ডিমে তুলি ন ফারে কিয়া? এনে টিয়া 40,000, 50,000 লই। আঁই কুঁড়ির হন্দর তালি টানি লই আই ফেলি মানে। সালাতুন ইয়া। হতা গম গরি খেয়াল গরো। হাল্লাই ন দিয়ুম ইয়ান হ। হদে নূর নূর মিলি গেইয়ে দে দেখির। এহন আঁই রফরফে হন্ডরগো খুদার নূর, হন্ডরগো রসুলর নূর। আঁই তো আর চিনিবার ক্ষমতাই ন কুলার। রসুলর নূর হুন্ন, খুদার নূর হুন্ন, আর তার ক্ষমতাই ন কুলার। আতিক্কা খুদা হুন্ন চিনি ফেলাই। কেনে চিনিলা? হদে বন্ধু, বন্ধু, এঙ্গর, ও বন্ধু। এই যে তুই রফরফ উগ্গো লই আইস্যো দে। ওই ছবি, ওই স্টেজর তলত্তু চোখ দুনুয়া ফাগাই আঁরার মিক্কা চাই রইয়ে, চঅ না বন্ধু। আচ্ছা, আঁরার এই গোফন হতা, এই রাজর হতা, এই ভেদর হতা, ইবা হনো দুনিয়াত যাইয়েরে হই দিবো নি? ইবা বলে কল্যাণে এলাই হয় দে, দেখি যা তো ন হই চাইজ্জুম না। সুবহানাল্লাহ। ওই গৌসিয়া খতম ফরে দে, 12বি শরীফর খতম ফরে দে, আর ভাই অলে 11বি শরীফ ফরে দে, এরা আছে। وأطلعني على سر قديم وقلدني وأعطاني سؤالي، يا سلام نور چشم۔ এ আঁই কসিদা তো ন হই, আঁই বানাওয়াট অইলো। আল্লামা বুসিরি তো বানাওয়াট ন। আবার যারা আঁই বানাওয়াট অইলো, এক্কা দরুদ শরীফ ফরো, সালাতুন ইয়া। আচ্ছা, বয়ান হিসাবে তো এলম নাই, কালাম নাই। উগ্গো সাধারণ মানুষ, ঠিক আছে, আঁই মানিলাম। আঁই উগ্গো ফদানা মার্কা মানুষ, আঁই বানাওয়াট। কিন্তু আল্লামা বুসিরি, শরফুদ্দিন বুসিরি, যেবে এই কসিদা লেইক্কে, এই কসিদা লেখতে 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 বলে, ইবাত্তে প্যারালাইসিস বেরাম আছিল, ইয়ান বলে অদে অদে ভালা অই গিয়ে। আচ্ছা, এত এত বুজুর্গ নাকি মিথ্যা হতা লেইক্কে না? তোরা ইবনে তাইমিয়া কিছু লেখিলি ইয়ান হস, ইবা আঁরার ইমাম, মুহাদ্দিসে জামান, ইবা তো সনদ ন লইলি, আঁরা মুহাদ্দিস অইতে ন। তোরার মুহাদ্দিসে নবীর কবর শরীফত যাই, নবীর রওজা শরীফত যাই, আতর মাঝে লাডি লইয়েরে হইয়ে দে, হাজা আসাই খাইরুম মিন মুহাম্মদ। ডঁর গরি হঅ, নাউজুবিল্লাহ। হদে আঁর আতর লাডি ইবা মুহাম্মদত্তুন উত্তম। নাউজুবিল্লাহ। লাডি দিয়েরে আম মারিত ফাইজ্জুম, মানুষ মারিত ফাইজ্জুম, কুত্তা মারিত ফাইজ্জুম, দুশমনর মোকাবেলা গরিত ফাইজ্জুম, মারা গেইয়ে দে মুহাম্মদ দিয়েরে আর কিছু গরিত ফাইত্তো ন। এত দুশমনে রসুল, তা তো তোরা ওয়াবি অলে বেড়ে বড় মুহাদ্দিস হস। খলিল আহমদ তাম্বুটুবি হদ্দে, নবীর এলম শয়তানর এলম ডইল্যা। তা তো তোরা বেড়ে মানস। হোসেন আহমদ মদনীরে মানস, সৈয়দ আহমদ বেল্লভীরে মানস, ইসমাইল দেহলভীরে মানস, আশরাফ আলী থানবীরে মানস, ডক্টর ডিলার শব্বিররে মানস, জিন্দেগি ভর নবীর বিরুদ্ধে হইয়ে দে, ইনরে তোরা মানস, আর সরকার আলা হযরতর নাম লইলে আশিকে রসুল, তোরার ঘর কার ঝরি যাগই। আঁর ওয়াইজ ইন চলিবো দে। 42 বছর ওয়াইজ ইন গইজ্জি, সাম্য দিয়ো ইন গইজ্জুম দে। নোয়াজ ফরা গই, রোজা রাখ গই, হজ গর গই, জকাত গর গই, ইন আঁই ন হই। ইন হইবো দে ফাঁচ ওয়াক্তর ইমামে, ইন হইবো দে শুক্কুরবাইজ্যা খতিবে। শুক্কুরবাইজ্যা খতিবত্তুন দরকার অইলে এক্কান এক্কান জানিবো, হুজুর, আজি উজু বানান সম্পর্কে ওয়াইজ গইজ্জো। শুক্কুরবাইজ্যা খতিবরে হইবো দে, হুজুর, আজি রোজার ফজিলত বয়ান গইজ্জো। আর আঁই আইলে ইন হইতে ন। আঁই একটা টিঁয়া লই ওয়াইজ গরি দে, ইমানর ওয়াইজ। আঁই উজু নামাজর ওয়াইজ ন গরি। উজু নামাজ ইন ইমান ন, ইন ইমানদারর আমল। ইন ইমানদারর আমল। আচ্ছা ন, উগ্গা গাছ উঠি। চাইরোদি ঠেইলে। ঠেইলে হাডি ফেলাইলে গাছে আবার ঠেইল দিবো না ন দিবো? কিন্তু গাছ হাডি ফেলাইলে ঠেইল দিবো না? গাছ মানি ইমান, ঠেইলে মেলে মানি নামাজ, রোজা, হজ, জকাত। খেয়াল রাখো। ওয়াহাবি অলে খালি নোয়াজ, খালি নোয়াজ। নোয়াজ ফরি ফরি কি রাত দাদা? নোয়াজ ফরি ফরি এরে তোরা মাইনষর ফোয়া ধরি ধরি বদমাশি গরর। নোয়াজ ফরি ফরি এরে তোরা মসজিদর টিঁয়া নিয়েরে ঘর বাঁধি ফেলর, মাদ্রাসার টিঁয়া নিয়েরে মার্কেট বাঁধি ফেলর। তোরার নোয়াজে তোরারে ন বাঁচায় কা? আর কোরআন শরীফে হদ্দে নোয়াজে বাঁচায়। ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। কোরআন শরীফর আয়াত। এবং শুক্রবার দিন খুতবার মাইদ্যে ইমাম অলে প্রতিদিন ফরে না ন ফরে? ইন্নাস সালাতা আনিল ফাহশাই। আঁরা সুন্নি অলে চুরি ন গরি, আঁরা সুন্নি অলে ফোয়াল্লা বদমাশি ন গরি, আঁরা সুন্নি অলে দামিশ্যা ন গরি। ওই গাড়ির মধ্যে সাগুজা, উগ্গা তুলফা ফইজ্জো নাই। ইবা আঁরে হদ্দে, এই বইটা আপনার খাদেমকে দিবেন। আরে আমার তো কোনো খাদেম নাই। ইবা ধরো অইলে অইয়ে। আঁর এক্কান প্রাইভেট কার খাইলে চলতো না। আঁই এডে চাইলে ফোয়া দুয়া লাগাই ন ফাইত্তাম না? এ যার গই তো আর ন গরি। সালাতুন ইয়া আহা। তো হদ্দে বন্ধু, ইবা তো বলে হই দিবো। হদ্দে ন হই দিলে উগ্গা আনি ন ফারো না? হদ্দে খোদা, উগ্গা মুলই লই উগ্গা তুলফা গেলে, ইবা 100-200 টিঁয়া ফায়। হদ্দে, তো আঁর লই ইবা তুলফা হিসাবে আইস্যি দেরি, রফ রফ বনিয়েরে। অনর এত বড় দরবারত আইস্যি, অনে আঁরে তো আজিয়া দিয়েরে ঠালাই ফেলিবেন। ইবারে তোরা দিলে অসুবিধা আছে না? ইবারে তোরা দি ফেলন, আর হইতো ন, আর হইতো ন। খেলা হডে চলের দেখন নি? আর নবী আল্লাহর দরবারত সুপারিশ গরেদ্দে আঁর গাউছে পাকরে দিবার লাই। আর খোদা হদ্দে বা তোঁয়ারে দিবার লাই, তার বন্ধু হর, কি লইবে তুঁই এক্কানা হও না, কি লইবে? হদ্দে খোদা, আঁই যিয়ান চাই ইয়ান দিবে না? হদ্দে বন্ধু যেত্তে হর অবশ্যই দিম। হদ্দে দিলি আঁই হইর, খোদা রে, আল্লাহর পৃথিবীর মইধ্যে যারা বসবাস গরিবো, এর মইধ্যে তোঁয়ার নবীর উম্মত যিউন, এর ভিতর যিউন খাঁটি উম্মত, ইন দুই ভাগ অইবো। হদুন অইবো দে গাউছে পাকর মুরিদ, হদুন অইবো দে গাউছে পাকর ভক্ত। মুরিদ হন্নুন? কাদেরিয়া তরিকার সবক ফালন গরে দে, এগুন আঁর মুরিদ। যেন আঁরার হুজুর কেবলা জামেয়ার মাঠর মইধ্যে হদ্দে, ভাইও, آپ لوگ آج سے حضور غوث پاک کے مرید بن گئے ہیں۔ অনরা আঁর মুরিদ ন। কাদেরিয়া তরিকার যারা সবক ফালন গরিবা, বেগ্গুন হুজুর গাউছে পাকর মুরিদ। হদ্দে হদুগুন আঁর মুরিদ অইবো? আর নকশবন্দিয়া তরিকা, মুজাদ্দিদিয়া তরিকা, যত তরিকা আছে, এরত্তুন যারা আঁরে ভালাবাসিবো, ইন আঁর ভক্ত অইবো। ইন আঁর কি অইবো? হদুন মুরিদ, হদুন ভক্ত। মুরিদি মিয়া জুয়াইয়েরে বরলিয়া বসবাস গরিবো। এই বরলিয়া বসবাস গইত্তে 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 পেরেশানি আইলে, লায়নরে হইবো দে, আঁরারে দুইয়ান গাড়ি দিও, ফইসা দিয়েরে, আঁরা জোয়ান অল এক্কানা সফর গইজ্জুম, সফর গইজ্জুম দে রাঙ্গামাটি, সফর গইজ্জুম দে বান্দরবন, সফর গইজ্জুম দে সিলেট। যারগই আনন্দ ভ্রমণ, হন ভ্রমণ? যারগই। সাপছড়ি ফাআরর মনিরুল উঠিয়র, হঠাৎ গরি গাড়ির ব্রেক ফেল অই গিয়ে গই। হবুক, এই বিপদ। এহন গাড়ি ধরি রাখি ন ফারের। নিচের মিক্কা যাইলি গই। গরি খাইতে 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 4-5 হাজার ফুট নিচে যাইবি গই। গাড়ি ভাঙ্গি দলামস অই যাইবি গই। মানুষ বেগ্গুন মরি যাইবি গই। আল্লাহ। এন টাইমত যেই মুহূর্তে গাড়ি ব্রেক ফেল অইয়ে, এন টাইমত উগ্গা ভক্ত অথবা মুরিদ একজনে যদি হয়, আগে চিনি সৈয়দি ইয়া গাউসুল আজম দস্তগীর, আতিক্কা আঁরে ডাক দিলে, অ খোদায়, বিপদর টাইমত আঁই বাগদাদর জমিনত্তুন দুনুয়ান আত মেলা মাইজ্জুম দে, গাড়ি এনরে এন ভাবে ধরি ফেলাইয়ুম দে, গাড়িও ভাইংতো ন, মানুষও মইত্তো ন। আল্লাহ, মানুষরে হেফাজত গইজ্জুম, এলিল্লে ক্ষমতান তুঁই আঁরে দিবা নি হঅ। ইয়া গাউসে পাকে তোয়াদ্দে আঁরাল্লাই। হদে আটলান্টিক মহাসাগরর মাঝে জাহাজ গিয়ে গই। সেকান্দরর জরিপুর বাদ দি, জরিপুর বাদ দি আর এক্কার ফইল্যা ডুবি যায়। আর এই জরিপুর ভিতরে 22 তালা জাহাজ চলিলেও ডুবি ন যায়। এই জরিপুর বাদ দি যাইতে গিয়ে অররাই জাহাজ গলর গই। আতিক্কা উগ্গা ডাক দিয়ে দে, আগে চিনি সৈয়দি ইয়া গাউসুল আজম দস্তগীর। আঁরা তো বেগ্গুন মরি যাইয়ুম বই। খোদারে, বাগদাদর জমিনত্তুন বেলায়েতর হাত্তান মেলা মাইজ্জুম দে। আটলান্টিক মহাসাগরর মাঝত্তুন এই জাহাজসানরে টানি আনিয়েরে মুহূর্তর ভিতরে চট্টগ্রামর বন্দরত লই বাজাই দিবার ক্ষমতান দিবা নি হঅ চাই। আল্লাহ, ইন তো আঁরে ডাক দিয়ে দিয়ুন। ডাক দিন ন ফারে দে হদুন আছে। হডে? হদে উগ্গা আছে দে, চীন দেশর ফাআরত ঘুম গেইয়ে। বুড়ো মানুষ, আঁর মুরিদ। কিন্তু বজি আছে। কেনে কেনে লুঙ্গি হঅরগান উডি গিয়ে, শরীল বেস্তর অইয়ে। এহন বজি দেইলে শরম অইবো। আল্লাহ, এবে তো ঘুমর মাঝে আঁরে ডাকিন ন ফারের। কিন্তু এবে লুঙ্গি উডি গিয়ে দে আঁই দেখির কিয়া? তুই আঁরে দুয়া চোখ দিয়স দে, চোখ দুনুয়া দিয়েরে খোদার পৃথিবীরে আঁই এন ভাবে দেখি দে, আতর তাল্লুর উগ্গা সরিষার দানা রাখিলে যেডিল্লে, এডিল্লে গরি দেখি দে, তুই আঁরে ক্ষমতা দিয়স দে খোদা। এতাল্লাই আঁত্তু মনে হদ্দে, এই বুড়ো মানুষর ইজ্জত রক্ষা গইত্তাম। لسترتها بيدي, আঁর আতে সতরগান ঢাফি দিবার ক্ষমতা দিবা নি হঅ চাই। অ খোদা, মওতর বিছানত 90 বছর বয়স অইয়ে। হুজুর কেবলার মুরিদ, সবক ফত্তে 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 বুড়ো অই গিয়ে গই। দুনিয়াত্তুন যাইবার টাইম অইয়ে। হ্যাঁ, সকরাতত ফরি গিয়ে গই। এন টাইমত শয়তান আইস্যে দে, নানান জাতর দলিল আদিল্লা পেশ গরি, বেচারারে বেইমান বানাইবাল্লাই, গালদি কলমা বাইর ন অইবাল্লাই। অ খোদা! আঁই দেখির দে মানুষ সব বেইমান অইয়েরে দুনিয়াত্তুন যাইবো গই। আঁই যাই মত্ত শয়তানরে লড়াতে লড়াতে বাম ছাড়াই দি এই মানুষর জবানত কলমা জারি গরি দিয়েরে, আল্লাহ, মানুষরে দুনিয়াত্তুন ইমানর সাথে বিদায় দিবাল্লাই ক্ষমতান দিবা নি হঅ চাই। আঁর খোদায় বলে হদে, বন্ধু, ইবা কি আইন্যো দে? এই দয়ার ভান্ডার হডে ফাইলি? ইবা এক্কান গাড়ি ন তোয়াইল, বাড়ি ন তোয়াইল, দৌলত ন তোয়াইল, ধন ন তোয়াইল। এই বেগ্গিন তোঁয়ার উম্মতল্লাই তোয়ার দে। এ দয়ার ভান্ডার হডে ফাইলে? হদে খোদা, যেবা আনিলে তুই খুশি অইবে, ইবা ন আইন্যুম না। ইবা অইলদে সখী, সখী মানি দানবীর, যারা দান গরে, ইতারা খোদার বন্ধু। السخي حبيب الله ولو كان فاسقا। হয়তো উগ্গা মানুষ নোয়াজ ন ফরে ইবা ফাসেক, উগ্গা মানুষ দাড়ি আঁচাই ফেলে ইবা ফাসেক, উগ্গা মানুষ মিছা কথা হয় ইবা ফাসেক। কিন্তু যখন মিলাদুন নবীর গরু খুঁইজ্জে, মইষ খুঁইজ্জে, ঠাস গরি গরু মইষ দি ফেলি, আল্লাহ হদে সমত, ইতার বন্ধু অই গিয়ে কা, দান গরনর ওয়ারে ওয়ারে আঁই খোদার গোস্সা ফানি অই যাই গই। আঁই এ সমত আর ফাসেক হিসাবে ন দেখি, আঁই ইতারে দেখি দে আঁর বন্ধু হিসাবে। البخيل عدو الله। বখিল খোদার দুশমন। এবাদত গইত্তে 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 হোয়াল জড়া জড়া গরি ফেলাইয়ে। ইতে খোদার দুশমন। খোদা, ইতার এবাদতরে ফছন্দ ন গরি কিয়া? ইতে 10 জনরে খাবাইন্যে ন, 10 জনরে দিইন্যে ন। যেবা 10 জনরে দে, আঁই তারে দেইত্তারি দি। এই হাদিস হইর, ওয়াজ শেষ গরি উনো। এদিন ক্লাসত গিয়ে দে এডে ফাই দিব। আল্লাহ হদে, হযরত আনাস বিন মালিক রাদিয়াল্লাহু তাআলা হাদিস বয়ান গরের। তা আল্লাহ বলে হদে, জিবরিল, ইক্কা আয়। হদে তুই যা তো, اقلب، اقلب, উল্টাই দে, بلد كذا وكذا, অমুক অমুক শহরগান উল্টাই দে তো, এনগরি উল্টাই দে। উল্টাই দে, অনর মানে কি বুঝন এইছো? ইক্কাত্তুন ইক্কা গরি দে। উল্টাই দে। তা উগ্গা হদে, জিবরিল হদে, খোদা, ফলানা শহরর মাঝে উগ্গা এবাদত গরনে মানুষ আছে দে, এবাদত গরতে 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 এত বেশি এবাদত গরে দে, طرفة عين, অর্থাৎ চকুর এই উদ্দিয়া কভার ন আছে না, চকুর উদ্দি নি কভার, কভার ইন একবার উঅর মিক্কা তুলে একবার নিচির মিক্কা নামাতে যতক্ষণ সময় লাগে, এতক্ষণ সময় তোর এবাদতর ভিতরে থাকে দে, আল্লাহর ইল্লা আবেদর থাকিলি, আঁই শহরগান কেন উল্টে দিয়ুম? আল্লাহ তো গোস্সা আগত্তুন বেশি উঠি, اقلبها, শহর ইন উল্টে দে, হ্যাঁ, وأهلها, এই শহরত যারা আছে, বেগ্গুনরে উল্টে দে, তার মানে ইতারা উল্টে দে। তে আচ্ছা খোদা, অনত্তে এতিন গোস্সা উঠছে দে আজিয়ে, এই মানুষর ফতি অনে গোস্সা কা? হদে গোস্সা কিল্লা জানো নি? ইতে এবাদত গরে দে নিজর লাই। হনদিন উগ্গা মানুষ খারাপ কাম গরের, এত্তুন ইতে বিরত ন রাখে, উগ্গা মাইনষে ভালা কাম গরিবেল্লা ইতে ন হয়। ইতে শুধু নিজর লাই এবাদত গইজ্জে দে, মাইনষর লাই কিছু ন গরে, জনগণর লাই কিছু ন গইল্লে, এডিল্লা এবাদত গরি নাই দেইন ন ফারি। নমাজ ফত্তে ফত্তে ফাঁচ ওয়াক্ত ফরি, খোয়াল ছিরি ফেলাক গই। ইতে বখিল, ইতে 10 জনর উফর ন লাগে। আর যিবে 10 জনর উফর লাগে, ইবে আঁই খোদার বন্ধু, বড় গরি হ, সুবহানাল্লাহ। খোদার বন্ধু অইতে মনে হর না ন হর, হ। তইলে আজিয়া এই যে গাউসিয়া কমিটি এই মাহফিল্লান এত সুন্দর গরি অনরারে উপহার দিয়ে, ইয়ান এই দেশর উগ্গা ডঁর মাইনষে ফারিবো না ফত্যি বছর? ফারিবো না? কিন্তু গাউসিয়া কমিটি ফারের না ন ফারের? তে এই যে গাউসিয়া কমিটির ভাই অলে ফারের দে, ফারের দে অনরার কারণে, অনরা ন অইলে ন ফাইত্তো। সুতরাং এই আঁর গাউসে পাকে 100 বছর ফরেও, 1000 বছর ফরেও, কিয়ামতর ফজর ফইজ্জন্ত গাউসিয়তর খেলা ইয়ান চলাইবো না ন চলাইবো, হঅ চাই। এই, এতাল্লাই আঁই ওয়াইজ লাম্বা ন গরির, অনরার হষ্ট দেই, নইলে তো বউত ওয়াজ গইত্তাম। আগামী বছর এই মাহফিল্লান গরিবাল্লাই ভিতরে ভিতরে এক্কান নিয়ত রাখি যে খোদা, এত বড় এক্কান মাহফিল, যেডে রসুলর তারিফ অয়, যেডে